บุคคลเช่นใดควรแก่การปลูกหมากสีดานะครับผม ผมว่าควรทุกท่านนะครับผม บ่ว่าเราจะปลูกอยู่ในบ้านหรืออยู่ในเมืองครับผม หรือเกษตรผสมผสาน หรือโคกหนองนานะครับผม หรือปลูกทางคันแทนานะครับผม หรือปลูกในแขวงนะครับผม เพราะว่าผมเห็นลูกค้าหลายท่านแล้วนะครับผม ที่เพิ่นเอาต้นหมากสีดาผมไปแล้วก็ไปปลูกอยู่ในเมืองครับผม เนื่องจากว่าในหน้าบ้านบริเวณน้อยๆ มันก็ปลูกได้นะครับผม ปลูกง่ายดูแลง่ายนะครับผม ข้อสำคัญนี่เพียงแต่ว่าให้เขามีแดดส่องนะครับผม เพราะว่าถ้าแดดส่องแล้วเขาจั่งค่อยจะใหญ่ เวลาติดหน่วยแล้วเขาก็จั่งค่อยจะติดหน่วยหลายครับผม ยกเว้นหม่องใดที่มีต้นไม้หลายๆ แล้วแดดส่องบ่ฮอดครับผม จั่งค่อยปลูกบ่ได้ครับผม ถึงแม้ว่าเขาจะอยู่ในเมืองนะครับผม แต่ว่ามีแดดส่อง โดยเฉพาะได้รับแสงแดดยามเช้านะครับผม ต้นไม้จะใหญ่ไวนะครับผม เพราะว่าบางหม่องของผมนี่ ต้นไม้นี่แสงแดดมันถืกเฉพาะยามเช้านะครับผม ช่วงบ่ายๆ สายๆ จักหน่อยมันก็หายไป ต้นไม้ก็ใหญ่ได้คือกันนะครับผม ขอเพียงให้แดดส่องทั่วถึง ถ้าหม่องใดมีต้นไม้หลายๆ แล้วแดดส่องเข้าได้บ่ทั่วถึงนี่ จั่งค่อยบ่ควรปลูก เพราะว่าต้นไม้มันนานใหญ่แล้วก็หน่วยมันจะบ่ติดนะครับผม